ప్రభాతపు మొదటి వెన్నెల చినుకులో నా ఆత్మ తన ప్రతిబింబాన్ని దర్శించుకుంటుంది. నిశ్శబ్ద సరస్సు మీద జారిన హంసపింఛంలా నిర్మలంగా, నిశ్చలంగా, నిత్యంగా. నేనే వెలుగు, నేనే వెలుగు, నేనే వెలుగు. అనంత ఆకాశపు నీలిమలో నన్ను నేను కోల్పోను. ఎందుకంటే ఆ నీలిమే నా నాడి, ఆ విశాలతే నా వాడి, ఆ శాంతియే నా గీతి, ఆ చైతన్యమే నా రీతి. తూర్పు దిక్కున విరిసే అరుణరాగం నా హృదయంలో వికసించే పరిమళ భాగం. సూర్యకిరణం నన్ను తాకిన ప్రతిసారి నాలోని సందేహం మారుతుంది స్వర్ణాభరణం. నేను సంపూర్ణం, నేను సంపూర్ణం, నేను సంపూర్ణం. మందారవనం మీదుగా వీసే గాలిలా నా శ్వాస సౌమ్యంగా ప్రవహిస్తుంది. పూలరేణువుల ప్రార్థనలా నా ఆలోచన పరమార్థాన్ని చేరుతుంది. నా మనసు పద్మదళాలపై నిలిచిన ముత్యబిందువు. నా చైతన్యం పౌర్ణమి వెన్నెలలో తేలే దివ్య సింధువు. నేను శాంతి, నేను శాంతి, నేను శాంతి. కాలం కేవలం నదీ తరంగం, నేను దాని అంతరంగ సంగీతం. జీవితం కేవలం మేఘ విహారం, నేను దానిలోన దాగిన జ్యోతిసారం. పర్వత శిఖరంపై ఉదయించే నిశ్శబ్దంలా నా అంతరంగం విస్తరిస్తుంది. గంధపు చెట్టు నీడలో నిద్రించే గాలిలా నా అహం కరిగిపోతుంది. నేను స్వేచ్ఛ, నేను స్వేచ్ఛ, నేను స్వేచ్ఛ. చంద్రకాంతి దారాల్లో అల్లిన కలలు ఇప్పుడు జ్ఞానవల్లులై ఎగసిపోతున్నాయి. నిన్నటి భయాలన్నీ శరదృతువు ఆకులై రాలిపోతున్నాయి. నా ప్రతి అడుగు అమృతాక్షరాల పల్లవి, నా ప్రతి చూపు అనుగ్రహాల వల్లరి. నేను ప్రేమ, నేను ప్రేమ, నేను ప్రేమ. సముద్రం తన అలలను ఆలింగనం చేసుకున్నట్లు నేను నా అనుభవాలన్నిటినీ ఆహ్వానిస్తాను. ఆకాశం తన నక్షత్రాలను నిందించనట్లే నేను నా గతాన్ని నిరాకరించను. ఎందుకంటే ప్రతి గాయం ఒక తంగోత్రి, ప్రతి కన్నీరు ఒక కర్పూర జ్యోతి, ప్రతి విరహం ఒక వేదాంత గీతి, ప్రతి నిశ్శబ్దం ఒక పరబ్రహ్మరీతి. నేను క్షమ, నేను క్షమ, నేను క్షమ. వేకువ వెలుగు వృక్ష శాఖలపై వీణాస్వరంలా వాలినప్పుడు నా అంతరంగ మందిరంలో అనాహత నాదం మ్రోగుతుంది. నాలో ప్రవహించే శక్తి సహస్రార కమల సుగంధ శక్తి. నాలో వికసించే భక్తి అనంతత్వానికి అర్పించిన ముక్తి. నేను చైతన్యం, నేను చైతన్యం, నేను చైతన్యం. వెన్నెల పొదిగిన వాగు తీరంలో వెలిగే జాజి పూల పరిమళంలా నాలోని దివ్యత్వం ప్రపంచాన్ని మృదువుగా తాకుతోంది.
అరణ్యని సీతిలో కోయిల కూయని క్షణము కూడా సంగీతమే. అలాగే నా మౌనము కూడా పరమ సత్యపు సన్నిధియే. నేను అనంతం, నేను అనంతం, నేను అనంతం. ఆత్మ అనే అక్షయ దీపానికి నేనే నిత్యకాంతి. సత్యం అనే సుధా సరోవరానికి నేనే నిర్మల గీతి. గాలి గీతమై, నీరు నీతిమై, వెలుగు వేడిమై, శూన్యం శోభిమై. నా అంతరంగంలో ఒక విశ్వం వికసిస్తోంది. అక్కడ ద్వేషానికి దారి లేదు, భయానికి నీడ లేదు, అజ్ఞానానికి జాడ లేదు, విభేదానికి వేళ లేదు. అక్కడ కేవలం కరుణే తరుణం, ప్రేమే వరం, శాంతియే శరణం, జ్ఞానమే చరణం. అందుకే ఈ ఉదయం ఉషోదయపు కుంకుమ రేఖల మధ్య నా ఆత్మకు నేను ఇలా పలుకుతున్నాను. నేనే వెలుగు, నేనే శాంతి, నేనే ప్రేమ, నేనే కరుణ, నేనే చైతన్యం, నేనే అనంతం. నాలోనే గంగ ప్రవహిస్తుంది, నాలోనే గీత విరబూస్తుంది, నాలోనే విశ్వం వెలుగుతుంది, నాలోనే బ్రహ్మం చిరునవ్వుతుంది. పారిజాత పరిమళంలాగా, వెన్నెల వెలుగు తరంగంలాగా, వేదాంత నిశ్శబ్దంలాగా నేను వికసిస్తున్నాను, ప్రకాశిస్తున్నాను, పరిమళిస్తున్నాను, పరిపూర్ణమవుతున్నాను. నిత్యం, నిరంతరం, నిర్మలంగా, నిర్బలంగా, నిర్వాణంగా, నిజానందంగా.